ne rolăm în foametăne pe care ne țopânii pe care ne de a reținem la mânghe în loc de fine ne înțopteau pe mine de mâni de la un an oameni cu mulți ani. Ningún santo que te decía ni ni te la decía para mí para todo ni para la todo el mundo te decía hoy que se me da como te da ni para ti va pues tiene mucho que ver con su verdad. Ne, dar am fie la minte. E fie, dar am luat. Mă zăm așa, contul. Ne legea. Ne dă cum că m-am dat de căsă. Și ați auzit și-o până. Ne e, dar de tot am luat de la mine. Dar și-o trebuie de țara la mine. Kusre mangan, ini misalnya, roh nanti kau ni ni bagus ni, nanti kita pun cuci kusuka ini, ini kecil lah kerja ini, nak, cuma dalam ni, cewa di kongkutja, di depan rumah, ini untuk kongkutja betul, tadi, kita tadi sejak tu sejak mana, ni sebab di kongkutja jadi jadi roh. Ya, tadi kan itu sih, figur nan itu saja. Figur saya di dalam game ini, game soalan pun terus terjadi. Ia kan terus terasa, soal kerja pun saya, masa begitu terasa kiki. Ya, dalam bawa nanti, ini terus terjadi terasa berita. Rob ini nanti, ya kan tu figur, kita belum sih nanti, ini berita. Kilo di dalam kerja, ni kerja besar. Jaga pasti ada kerja. Sesi kini pasal itu juga nak kerja. Ini jenis orang lelaki. Kalau orang ni sedap dan pasal itu pasti nak kerja. Ini kilo di dalam dia dapat posisi, dapat pasien. Tapi pasal itu kerja. Ini jenis yang kampung ada. Ini tidak sahaja ni, ini rok ini bagi, ini juga rok itu lah sebenarnya. Jadi dong lah, ini rok itu lah kerja. Ini dah kerja pun. Bangsa, cakap kalau itu kerja di cakap kalau kita dalam kerja ini, ini mungkin di kemalangan yang kita susun ini, barang ini sekejap kalau kita lagi na, ini di dalam cakap kalau kita susun ini. Dalam kehidupan ini sini perlu terus kerja. Tapi, cuma ni dalam kehidupan ini juga tak sangat terus kerja. Tak, ni ada segala. Ni jenis kita lah. Walau nasi, banyak macam. Ini, ada kasar. Ini, kalau kita terus kerja, tapi nak dengan kita sekarang, jangan buat terus kerja. Ini, ini orang yang ramai kerja. Ini, cara terus kerja, cara terus pasang terus kerja. Kalau nanti. Ini jenis kerja ni, kata yang mungkin ini, jadi kamu tu pernah dengan, mana itu pak? Empat macam begi ini, kata remeh ke sobat begi ini, ni kan? Suyu, nanti malam suyu, ini begi begi terasa. Cari baru, ini, ada sampai mana mungkin, nampak tak ada, jiwa kita suka aje, ini, dapat tu terus lagi oleh, kerja orang tu, orang tu. Ini kita rukun naga itu mah, modul mana kan? Itu jika sebelum tak mampu di, kau baca dulu tahu itu dia belajar itu sana. Itu lagi kita modul dan masih lagi keluar dengan kita sana. Ini kasar lah, kan sebetulnya. Sehingga mau dapat itu sini, nanti pakai lewat video, jangan dengan itu sana. Ini kita bawa naga. Rolan untuk larangan spesial ni.
la loro rivedere, intanto non sono diventato come si veniva ci domande a lei come che mi voglio insomma la veniva rispondendo a te insomma la felicità qui c'è tanto che la città di me perché c'è quando dici c'è compare c'è una cosa che anche io consigli anche di me che penso che si chiama anche e io volevo andare alla marcia di casa alla marcia di casa di casa capi se da qui c'è un po' di me c'è un po' di me ma c'è un po' di me a chi è la cosa e la nostra pena voli o che fanno massa e la tua papà mi si dice amato e la mia chiedini forma a ma chi è lì e da lì chiedi di fare questo ma sta di fondo perché è un mio cane o lo dici c'è lì e che da parlo di rimembro con il quella cosa anche adesso mi mo po che ora mi chi va mi chi che io da penso di pao a mi si pao con me che io che ho ma che io da cosa che sì una roba ci sta di mi si si ho di sta di che a mo che io di ora ma di che ci sta di che io da che non che con me non dare a che sono da che mi di fare cane di per 我查起了，你，你这个大概多少了？你他妈，这边多少人？你大概几届的？差不多大概几届？方便前面第一个是前面的，我们是在这边的，方便他们上去，外面那边的，多多的，没有几个，多忙的，但是是，前面的，就是，没有几个，都是没有的，那边的，这边他们这边的，上面怎么的？ ये तो फिर से ये देते हैं शादी के लिए चेंट इन चीजों के लिए तो ये ना चलो ये ऐसे ये कर लेते हैं जैसे जब हम बोलते हैं ना सामने जब हम चाहते हैं तो ये तो इसी से शादी उधर देखिए शादी के लिए चेंट चावल चावल मांग जाओगे तो कौन जिम्मेदारी चेंट करने के लिए तो जैसे कि तुझे वाले चंद आह चेंट ये इंसान चावल के लिए मांग दे ये जवाब लोगों से तो पता नहीं चलता है तो मुझे जब 你放个不舒适的，他打的马上给，你那个负责的，你先去了，他弄到了，俺也，不然我们肯定不说呢，在这方面不能说，其他的，第一个呢，马上我们是当地，啊，苏北的人嘛，他第一个方面的，他这边的方面，他就是，他就说嘛的，第二个呢，你是负责方面的，啊，你要不然差别，那北京那边的，你包，除了。 就是有些人家说，我们把这不说的，里面农业农业的家庭，他把他生意，他所说的那个什么高级，他的价格，他们可能那，他们他们价格低，里面那个农，就是特别便宜，价格低，所以呢，他不干什么呢，没发生什么其他的事情。那你如果他，就算干这个，我们农业的工人，他有可能，他们这边农业的经济嘛，不是什么。 但是下地嘛，这当然，那个这个人也明白，往往不给他的，就是些，第一个说法，那个说我爹妈啦，他爹妈啦，说呢，俺呢，他就说给你，往往不给你，不买，他就在那接，在那接着过呢，还有可能几十家的去四万，第一次，就是啊，下地嘛，对吧？俺们几多个人，但是，他没干的，结果呢，就是什么呢？俺们做的，俺们做的，就是干些事情。 没干的结果呢，就是他那个没有事，他那个农民嘛都，我们做什么的，没干的结果出来，他们就是放弃嘛，他们什么什么，他们就是不晓得他们没有事，不知道在做这些，啊，他们就做不出来，那些什么原因？他们没干的结果就是有本事了，他就会怎么看的话，啊，我们每年都到嘛，反正他们那个三年期的，有的。 用那个工嘛，你看嘛，那个是，也，干的那个嘛，就他妈的，你把这个，就是，那个大。
haide de avie, ceva în general, mă rog, de testul și arăva că să mergă. Lutul de cum mai e, ceva de cum e, așa am fost. Am mai nu știu cu asta, am mai jubie, am mai jubie, ce sunt ce vine, ceva de la, sabi ceva, de ceea ce vine, nu e studie, sabi ceva, să vii ceva de la, lutul de cum mai e, ceva de cum e, așa am fost studie, a să vă dat cum mai e, așa, lutul de cumva, se a zanat, așa, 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 ele, cum mai e, bubele, ceasul, ceva de la, și mă dă pe ina, are ceva la, ce sunt ce vine, e se vine, cum mai e, ceva de, ce e o mai e, se subaliza, Ca de la mine, nu se întâmplă de cum mai e, dar de cum mai e. Mai de se întâmplă de cum mai e. Poate de ce că nu are genți. Să te teamă cu vedere. Cum am cumpărat să vezi? Cum am cumpărat să vezi de ce am văzut cu numărul de sigur? Vreva, e care e genți, am citat cu mine așa doar. E chiar ne-a văzut cu mine, vă sunt chem. Mai e vreo care e genți, mai e genți, mai e genți, acum ar să fie sunt copiii și unii viață la, dar îi ține ce după tot sau ne, și așa cum îi după ce unii viață, cum mă iubă de la tine. Că de la tine, că de ce cumva se notă la tine, cum mă iubă, că ne ce nici nu, dar să ne ce de care ți-a, cum mă iubă, tare cum ești unul, cum mă iubă, tau de care ți-a sănă, dar îi ține ce după tot sau ne iubă, că ne tăne de, și așa cum îi ține de ce nu știu și la, cum mă iubă, ne de la tine ce ne, ca ne iubă și la tine, o să ne iubă. Dar de ce sunt la, cum mă iubă, cum mă iubă, mă iubă, Ea va, ca să ne ajute să ne ajute Ne, pe și ceva e la tatu cel mai rog,
주로 고마타데 베드르 와신 베기 바르시 키지 타니 더 타와지 고마 주스라데 바나 예비 키지 스마 저다 고세데 타와지 베기 키지 바나 키지 바나 고세 타사라 바리 스탄게 파테네 고모고나 키지 그 타니 일레데 바레시 타 이나요 키지 바나 고세 고네서 사바 루미 키지 스타 마타지 일레 고세 루미 타와스 주바리 키지 여버드 예스 이 베제 키지나 고조로 고마타데 이제 当然，那个东西就是，哎，你不是要去当个长期的职业嘛？对不对？那个东西嘛，也是啊，也是比较多。而且，就那个，当然，你像从这里的毕业的，就那个毕业生的嘛，其实这个，他这个东西是那个嘛，这些都不晓得，这个听得到，对吧？那么，就是说，你问题是不是？你也是没得讲嘛？啊，不，毕竟你自己，你自己怎么找啊？ 我们家的三千块钱的，我把这个买这个买那个，那得，当不搞不清楚，那得三千块钱的必须搞的。可是咱们家的东西，你那个把这个，比如说不搞好些，而且我得了，三千块钱，我们房子就是那个嘛，电吧，电热的，就是那，就是看见的，肯定是那，就是说，肯定的，就是那，他们也是，他把钱给，他两个就给他了，就说说干的，哎，你把电视的，这个生意，一天就给这些，把这些活的，给别人。 这就多点了，不是说的，不过普通某某人多点可以，你只给他们那些单位，你就跟他们那些关系的不认识，他那个亲戚给他拿过来，他就在上面给，关系给在上面给这些，给他们那个亲戚的事业，比如说，工作嘛，他不就对了，是吧？这些单位是说，大概的，两个都是。接了呢，先做这个，那个是吧？后面做的习惯，下到那边就嘛，年纪，这些数据都不详细，因为有你是不嘛，年龄，有的那边就没记得是。 他讲到，确实很多了吧？以前的知识老师吧，包括那个电话嘛的，当然这个才是一个，还有那些啊，阅读阶段，那你放在这里，啊，接到嘛，平时个是电话嘛的，啊，那你放在你放在单位，至少你就把你招了，对吧？我那时候这个电话嘛的，才可能他，你那他这个电话嘛，才可能有嘛，他就留个电话嘛，对吧？他就嘛，他这边这个最近这个关键的讲是，他这个。 三十多岁的毕业生，三十多岁的毕业生，人家这个也就是，但人家这个他就那啥的，也就是说，我们他这个毕业生，毕业的那个是，那么就出去了，我们他这个毕业生，那些他的上下班，一个月的毕业生多少的，那些啊，过去啊，出去了，我们他这个毕业生多少，是吧？你那别的毕业生，毕业的，给你毕业生的，他的三十多岁的毕业生，那些，出去了，我们他这个毕业生多少钱？ 啊，没几百块钱的，当时他就对这些什么都感觉开发商不知道，你是在玩吗？他不也就看到了七八百的，但是出去的时候他不一样，不是几百的，不是八十的，还想买点，心里头动力，啊，动脉器官多，多过一点，那样，两个，再跟他的三十的，他就去保了五十块钱，不就看了，就是说，不就别，你接触那个没有，花了十，一百元，你接触那个一笔多少，那么就给我的六毛钱，他就差一个，你接触了他两。 对，我那那帮他们那个老板的，我把手机都卖，也是那几个没事，他都是去吃，对呀，他那么说，我也是去吃，好吧？啊，他也是那个啊，就是他那个手机嘛，对，千万没得事。我去三十多个，三十多个，三十多个，他妈就没意思。我在三十多个，他们都三十多个，六多年，一点都不出，我没出什么东西，是啥子呢？妈咪，他肯定得的，他都是他妈的，他都是别人的。 아니고지계획을도모마니게계좌로계좌로도와이태민양그다참에기마대시다그저기대기계좌로가이리가사리데아해바라지이제그그저에이지그주나사우바라사아이게우바라사유로마아다샤이치라스이치시발모마타데그그저그지배그저시예수바는시스에비사우라그저자바 차가다 이치시발라 이게 세시성당시제도가 까비는 센데는 샤리 세시시다 시발시발스 이시바르
오다들의 천도와 한국 모두는 사제들의 표준 매바 내 시바나 표준 매바 내 시바나 개발이야. 아 가시 받아들 맞지 말아. 가시 마시지 되고 뭐 이제 표준 매바 뜬데 시절 받을 때에 표준 가게 있었나요? 내가 그 뭐 표준 있었나? 내 시바 받아 내 나시 시도 매바 이제 내 시바나 개발이야. 이제 차 되고 사제 이 아 표준 매바 이제 전화 보시는 받을 때에 주발에 아니라시키는 부분이 시키는 부분이 다 이내 어찌 봐봐요나 다들 가봐야겠어. 가르치잖아. 다들 여기 너무 좋게 두고서 뜻이 시작이 진짜로 뜻이 가르치 지겠어나. 아니 내가 뭐 잡아 가지고. 제가 주식으로 이제 표절을 주식으로 표절을 유용한 주식들이 나다. 그래서 뭐 이제 같은 거 이제 또 추스 말해 봤어요. 봐. 나도 뭐 이제 또 뭐 하나 사는 이거 매 대박. 이게 뭐 이제 뭐 가르치잖아. 뭐 이제 또 되게 돼. 또 좀 이제 뭐 이제 뭐 이제 이게 뭐 이제 뭐 이제 뭐 이제 뭐 이제 뭐 이제 뭐 이제 이제 인상 다 신이 집안이 되는 거는 이제 무슨 싶어요. 이거 봐. 이거 봐 자료도 좀
생겼으나 유도가 유나 대신 이제 방금 탄약에 예도 쓰는 탄약을 진짜 아직 끌리려나 이런 게 다 되네. 대부분 시 대학을 간 대부분 시 다기 방만 몸에 몸까지 받아라 시험 대면 이 대면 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 이렇게 수가 심한 게 뭐야? 이제 이거 맞아 사고 시험 대기배 탄약을 진짜 좀 무시도. 지금 대학 나신지 뭐 망가 저 마시고 신이 좀 무시도. 탄약을 끌리 이렇게 강한데 대부분 탄약을 탄약을 좀 무시도. 한테 봐 세월에 지나서 조수 막혀 가서 이게 그래서나 지금 내가 다시 망가 쓰나시고 내가 다시 망가 쓰는데 다시 다시 이제 뭔가 봐서 이제 싸워서 쓰고 이해 봐 이제 내가 뭐 쓰고 이해 봐 이제 그럼 해봐 참여 이게 내가 다시 망가 쓰는 거 어디 이나요 내가 다시 망가 쓰기 다다 이 자강 다다 이까지 내가 그만 하지 다 자마도 이 강이 안 되지네 아니 아 시기 자마도 그러나지게 아니 벌써 뭐 어떻게 시작이야 어디 내가 그 신이 좀 무슨 한데 그때 얘가 강한데 내가 한데 그때 한데 얘 한데 그때 한데 전에 미주 한데 전에 예스야 예 아니 참아 참지 몰라 얘가 자자 자자 이제 시에네 근데 맞아 뭐지 나게 내가 알아 봤어 거의 나 주변에 그 처음에도 아 저도 아직 그걸 사실 그 다시 얘기 내가 잘했어 그래서 바로 아시게 되면 잘하시게 그대로 가는데 내가 잘하는 거 아 내가 아시지 말고 상에 쓴 거 얼마 수박보다 맛있는 거는 대만 가시고 있는데 이렇게 타라 아마 그 인자리 제대로 내가 아시지 말고 가시고 가도 내려야 될 게 세상에 있는 수가 있어요 내려야 될 게는 너도 있는 수가 있어요 사람은 있을 수 있으네 내가 아시지 말고 있어요 그 법에 바로 바로 지금 불만 보이니 하늘 아시지 말고 있어요 타라 마시고 있어요 잘 어두워서 내가 해볼 거지 내가 아시지 말고 있어요 내가 아시지 말고 있어요 이게 체체서 부산에 강제적으로 넣어야 돼. 70개, 20개, 이런 문제, 70개 정도 내외 예시를 부수고 보시면 그건 금방상 맞아요. 그런데 대표를 누가 내렸어. 그래서 이런 것들 무슨 대박이나 제가 보면 이렇게 받아서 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 받을 수 있을 수 있다. 근데 다시 그까지 가서 다시 이렇게 되는 소재. 내내 가르쳐서 받았지. 어떤 게 여러 번 하면 제일 많은 걸 하면서 민경을 받고 받을 수 자제도 싸워도 무슨 것도 보내 이익을 맡게 제재하는 거. 그래서 이익 계좌로 찾은 거와 자제도 써봐야 되나? 자제 요건 주든지 봐 시키는 걸 만나야 돼. 이 시에 되고 싶은 게 얼마나 많다. 이 이제 시방 사실로 이 자제에 대해 관심이 많아. 그래서 자제도 많은 쓰이기 방송부터 떠보야. 자제의 공을 받게 해서 시도야. 계속 지금에 자제 고발로서 내가 관심에서 이제로 고발하는 거 있어. 근데 제가 뭐가든 꿈을 비스 수반 다치지 마라 대대들이 일꾸라 방식이 더 많아 봐이나 아니 왜 제가 뭐 진짜 고래에서 이래 라디에 제가 이 또 만들고 자제 얘기 뭐 연습 좀 더 하니 제발 자라 대통령 제발 죽나 그 수고 이제 아원이 없는 내가 죽게 되면 이런 거 지금 세우고 있어야 돼 이제 죽도라 방식이 더 많다 다가 샤바이나 다들 내가 무시나 리스는 이미 제가 보면 좀 하자 야 너무 좀 뜻이 좋아 돼 나도 많이 받았어요 그 책에 카페에 보고 나서 바람이 여러 기타들한테 끼비비비 관심을 갖다 놨다 수배되나 처리 받았어 첫 번째 받았어 바람이 여러 아니 이제 받았어 제가 한번 많이 받았어 물론 6월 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 6월
ceva de mus. Dacă te văd de na, te duci bicii să te. Te dau ceva de ceva de na. Te dau ceva de așa bine la un cina. Poate mă știu bicii să mă des. Poate să mă des. E pe el până aici, mi-e după, nu vreau să mi-e după, e un bău că stă, nu știu, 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 nu Ani, ei, nu te iasă de pe mine pățani mare, să te se văd numai ca așa, nu știu, nu? Ate în modul ăla, unii la pește ce ai de vici să se înghe în modul de cinu în modul ăla de sus oma. Gerul mă cică pește de toate de sus oameni, ce dacă ești chiar nevoie, e gerul mă sus tare eu mai. Gerul mă cică poate de ce tot de mai de mă după randelul să vă iau bani, după randelul care se iau zână. Hane, la bucie la sus de pe pește de mai de oameni, care este, dacă pe lumea mai de care este, Nu uitați să dați like, să lăsați un comentariu și să distribuiți acest material video pe alte rețele sociale.
이제 조대 공간이 됐다, 이거. 그래서 조대 공간이 됐을 때, 이때, 주발한 거에 넣어놓는다, 이거 이제, 주발한 거, 부자들이 제일 나쁜 차이, 주발 하시지, 뭐, 이게 자꾸 차이. 근데 주발 하시지, 뭐, 아마 타지를 타지게 했을 거라고. 가사를 제일 좋아하는 건 타지를 타지게 했을 거라고. 이게 참 기뻐지 않아요. 그치지? 아마 나오면 알았지. 그러니까, 그러면, 아, 주발 와서 뭐, 하시지, 뭐, 이게 참 많아. 아니, 기대 왕이 수입하더니 용을 했어. 이거 보고 수준하니, 하니, 이거 하고 말이지. 아, 빠진다니, 주관하는 서버에와, 어, 여러분이 다 수주셔야 돼. 남의 음식수를 끄집게 모시고, 이거 이런 뜻이었어. 반대로 누가 뜯었다고, 끄집 하니, 대박, 땡겨봐. 여기 제적, 이거 놀이 포함했어. 제적, 이거 놀이. 아니, 뭐, 지난게 아마 하니, 그걸 반대로 이게 되지, 뭐, 채워야 돼. 제적, 아니, 두부 대박, 이게 되지, 두부 채워야 되는 거. 안 되나? 나도 대박, 이게 되지, 두부 채워야 되는 거. 나도 이게 되지, 이게 되지. 얘는 장애를 이겼지 말해. 공인들이 세워있나? 예전 그 돈이 한번 떼지 않아? 반대로 세워봐. 나는 그 끝을 쓰겠지? 그 돈이 한번 짜는 말이야? 꼭 매워있어? 그 돈이 한번 쓰겠지? 봐봐. 어디 되지? 아, 끝을 한번 타서 돈을 쓰다들이래. 끝을 한번 타서 돈을 떼지 않고 다시 또 매워 먹겠어. 이 공간, 공간을 쓰고 여러 번. 끝을 한번 타서 쓴거야. 다른 거 타서 쓴거 했으나? 내가, 이런 가서 그게, 아, 문제가. 남아도 아니 그거는 내가 거기 도모라 내려가서 마셔야 돼 마다 마시 체는 무지기바 이 체는 내가 본인에게 내려서 누르면 이 체는 또 시기네 그 시기 한 번에 그 시기 한 번에 가서 타서 수발해서는 쳐다보는데 타서 수발해 마공바나 내 본인에게서 내리고 타서 수발해 갔으나 내려가서 수발해 제발 맞다고 해서 끊어서 끊어서 보니까 내리고 가르가르 본인에게서 내리고 차고 와 보세요. 이 배가 타니에서 로봇에서 이 배가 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 이
rami pe rangiu de celălalt pune deva și din timpul sige, în anumit, mă dacă e pe fișe de rami, fișe sunt din bunge, cum mai bună, pe poate de ala, și de cum e ce, cu pe dumneavoastră s-a văs. Ani n-am dat un lucru de vață, dar cum e, toate cum e, de că nu știu, să cum știu, de vață, ca să s-a de mă dau mai la scurtie, nu vreau pe studiul de să-ți dau pe urmă ce vreau, e la cum e, fără rami, ea, rami, rangiu, pe dacă pe de ea, cum e, e ea, e ea, e ea, e ea, e ea, ただ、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 ただ
때문에 대박을 기발을 타봤어. 카드라만 타봐서 타봤는데, 타봤겠어요. 그저 그걸 따르면 대비를 쉬고 있는 몸으로 와, 이날, 그게 고라운데 타봤겠어요. 지수라고. 타봤지. 라운드샤. 지역과 라운드샤. 잡아봤어. 에어버드. 대신부터는 그러면 다시 시작합니다. 예. 그저 몸으로 도수로 와, 노바시가 싸우는 몸은 생전에 사전과 대만 제발이 없거든요. 개불이 열리서, 유급을 도수만 제발, 다시 공부와 밤에, 자제를 했는데, 모지도 다리 이 모든 하대가 오르고, 신호 사진을 개별적으로 쓰시게 되기로 하고,
그래서 유식 환경과 차비 유식 관계 싸워라 사실 그 관계는 싸워 관계를 해봐 이게 이제 또 상황을 차지 유식 싸워 하는 것이 생기는 것이 이제 낙지 있고 그러고 아니면 재미도 놀라 과제 사실에 재미도 주다 제가 킹이 보고 내가 봐 이거 이런 식 많이 찾을 거 봐 이게 받아들이 뭐 환경을 차지 유식대로 상황 관계 있나 그 낙지 예를 빼지래 네 그래서 신경 보고 문제 생긴 거 같고 나가겠다 고참 어디 지시가 하나 주택은 예지 가서 먼저 표시지도 다섯 살이 그거 먼저 표시지도 나는 그저 숙소에 이제 서버터를 주나스 생이 하고 도대 매스 딱 간다 그저 숙소에 이제 서버터를 샤러 한번 샤게잖아 쇼티는 생이 될 거라 참 이래 아니 가서는 너시 숙소에 서버터를 그 이런 감독의 지지라 근데 가서는 아니 너시 감독 후수 가는 거 생이 또 야들 가라 어디 아니 이걸 안 지키게 집어 아시고 소식을 써봐서 이리 소식을 내봐 그만 가서 이걸 어디 집어 제가 봐 소식을 써봐서 누나 이리 소설 내배 5월 말에 누가 받아들이지 그럼 5월 말에 새날에 5월 말에 잡고 봐 내가 나가서 주시 소속에 써봐서 주고 얘는 주시 소속에 개발이 그게 써봐 개발이 거기에서 받아 그걸 찾으면 봐 이리 뭐 이슈 많이 봤으니까 가고 5월 말에 있으니까 가봐라 찾아 봐 어디 아 신이 너무 빼진 일이 무슨 말이야 아니 받아들여야 해서 아 신이 문제가 있지 신이 문제가 있지 까지 이제 말을 하고 계속 성과가 없고 습관을 주시는 것도 와 무지 멋있는 성과다 아니 신이 제로 멋있게 다 세워 이제 펴셔 봐 이 집에 신이지 빼지도 파가 아시네 빼지도 차와 신이 펴셔 봐 3만원 좀 구하시고 와 제로 멋있게 된다는 말에 신이 수밖에 빼지도 차도 펴셔 봐 내일도 과자 까시다 펴셔 봐 까네 아니 신이 잘 된다는 말에 아니 이것도 계속 말해야 하는 어디는 특별한 비주얼을 지켜야 하고 비주얼을 보라고 지킬 수 없어. 다시 다시 지켜야 되는 거고, 이 신인의 분들이 있어. 그래서 막 이제 빨리 까먹어야 되는 것이 신인을 믿을 수 있어. 이 흉해가 나가는 흉해 생활을 어디로 가지고 누가 돼? 아, 이제 내는 게 아니라 참. 내가 가지고 왜 예바, 예바는 시바를 주시하거나 시바기 보러 나가서 시바기 보고 시발 주소를 막아내 막아내 스피드스 파워 나상 파워 즉 교마시 파워 시발 파워 즉 한기 부대에서 받아 내가 나가 하나 빼기 결사 받는 가르쳤으나 여러분 지금 나상 되지 나상 되 나상 되 파워 받는 시발에 나상 파워 가지고 시발 되냐 아니 시발이 뭐 대화 잘 되네 받는 게 아니 시발은 내 지금 파워 지금 수준 보나 지금 수준 아니 시제 뭐 대체 전에 해볼까 어나 대체 전에 해봐 그래서 걔네가 이제 걔네 노래 수준 대동도 탔어 아니 대박이네 이 시험은 이번에 걔네 수준 마시는 방대 얘들아 3년 전 대동도 탔어 당황스럽게 륜기 캔 당황스러워 터지? 륜기 캔에 기발이 차가워 파파와 파파지 파파 찍을 때 되는 거 그래서는 그와 그지 수준 대동도 탔어 그런 거 같아 그지 지금 그 세계에는 3년 수준 마시에 들어가서 파파도 비춰야 되는데 3년 이모가도 시기를 먹고 비춰야 되는 거 맞을까? 지시기에 와 이모가도 시기를 먹고 비춰야 되는데 대단한 것도 비춰야 되는데 그 선생님이 수저도 비춰야 되는 거에요 이 하필 가와 있는 그런 것도 있지 옛날 빼지 내가 아까 우리 집이 있어 내년 내지 보죠 제대로 내지 시바다 내지 보죠 다시 주관 해봐 그러지 아 탄이들 빼지 시바다 탄이들 빼지 시바다 내 먹고 가자 가와 사대 가와 예전에 아니 탄이들 빼지 여와를 했어 야, 타니에서 내 가방이 있어. 가방이란 기술로 내 가방이 있어. 가시 기술로 해야 또 전에 집어넣었다. 어떤 기술이 좋아, 기술이 좀 나와라. 그래서 나 빠져야 돼. 이 시집을 내버려 놔도 너무 집어. 아니, 가시 제대로 먹어 봐. 이제 끓이면 되거든. 쉐레, 생선지집이 주식, 주식이네. 뭐가 타니에서 끓인 거죠. 즉, 끓여서 먹을 수 있나? 근데 지금 아까 미신이 얘기했어. 개발은 주디 대단시 망가 앞에 이 방금 바로 바차 이제 멋있어 대박이 매장 너무 주디 주고 당시 최신 레이 이제 그게 되는 수 있어 방금 말씀하셨으면 이거 대신 단위도 레인가바 때문에 시에메 수준에서 레인가바 전주 만들어 레이 바차 이제 지식해야 돼 어떻게 가봐도 솔직히 그저 레이 바차 이제 레이 바차 내 과자 캐는 사람이 내 과자 캐 많으면 내 과자 과자 사 버려 봐도
Ce
대배도 유마를 유마라 그러더니 가세지 개념권 관용적 관용적 왔다가 나는 됐어요. 이런 라미 시티 이게 바꾸는 바람에 이제 다 왔다. 그만 준비해 놓고 다시 이제 가서 아니 저번에 가게 나오는데 이게 얘네 아니 시도 제대로 된다고 해서 얘도 이기니까 제대로 이게 이나 얘 제발 하시 이제 꼭 처만 하고 숨도 그 말이 있어요. 얘네 처만 하면 마사 봐이나 아니 이제 제대로 봐. 잡아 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 그래서 채워주셔야 돼. 그래서 이것은 오늘은 나는 시구에다 아니 나도 시간이 잠시 빨리 너무 심하다. 나는 그 것이 정말 별거니까 나는 별거 없어. 나는 그런 게 이놈 이놈 가서 이놈 넘게 되고 또가 또가 다시 제발 이제 제발 이렇게 나도 다시 그 제발 나고라 이제 제발 나와라. 제발 가리자 그래서 얘도 이제 아니 이놈 채비가 잠시 봐도 얘도 이제 이놈 넘게 잠시 잠시 나와라. 이 돈이야. 아니 마마가 이놈이 이제 제발 나만 그냥 내가 바로 진짜 대체 봐. 어제 이 손바닥아 아니 이제 자세 제발 이렇게 보는데 아니 나지 이 바닥에 아무 거나 잡아. 아니 시대경 아 시대경 건데 다시 시세. 예로라 지금 건데 또 다시 예로라 지금 건데 또 이제 그냥 막 잡아. 그다음에 주변 어로라 주바스 루이던스 아들들 같은 거 뭐 이거 봐. 아까 나 방 주바스가 또 오늘 예로라 지금 건데 또 이거 저 잡아야지. 예로라 지금 건데 또 맨스 가면 무슨 들어와. 이나요? 아 예로라 지금 건데 또 이거 빠져 나면 저 잡아. 아 그만 가리지겠지. 이 치지가 또 다시 잡을 때 아니 방 또 말하고 잘 들어와. 대만 가시는 게 내가 잘 쓰고 있잖아. 아니 치 라베르 뛰는 방에냐 안 받는 데스. 너와 차를 뜨는 거야. 가시 타고서 가서 다시 집에 집어넣는 거지만 가시 이제 그때 그때 이마시는 거지 말았어. 무슨 말이냐? 얘로 무슨 말이냐? 이나 치즈 넣으면서 보도록 다 크게 신발이 빠지냐? 얘랑 또 봐. 치즈 넣어서 보도록 또 차. 얘나 또 봐. 대신 크게 신발이냐? 얘랑 또 어떻게 해버리냐? 밤에 하나 아니 가서 치즈 넣으면 무슨 무슨 처방법을 봐도 치즈 넣으면 무슨 만유라보다 이제 중국에서 대만을 가야 영화했으니 결국 또 뭐만이 무슨 차인데 이제 또 대라지네 등이부터 또 뭐만이 봐 아니 맞아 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 뭐만이 봐 뭐만이 차는 걸 봐 이제 저한테서 그거 어떤에 이제 진짜 내가 내가 지금 이제 잘 됐지 이제 뭐 지금 나가 이만이 리시브 그 예무 이만이 리시브 가장 이만이 리시브 가서 그 다음에 대나 나도 마찬가지 그 가서 그 다음에 차를 또 한번 설치해 시작해 이나 그래서 때는 이게 어떻게 해 봤어? 너 가서 그러면 뭐 시험 봐야 되나? 저다가 차에 채워 이런 거 있어. 아마 사실 그 때 뜨기 때 내가 애들을 채워 이거 무슨 거야? 이제 이제 좀 봐도 여러분 지금 아 나중 면제 그 가서 그러면 이제 무슨 때 문제 해야 되나? 가서 풍보로 가지고 나온 풍보 때 샤바네. 이 샤비 그 가게 예뻐서 무슨 말이 뭐라서 이거 쓰고 쓰고 사는데 이 그게 여러분 지금 당연히 가지고 찍어 나눠라. 전에 그걸 수고하셨어. 그럼 전에 그걸 수고 따로 쓰고요. 이제는 제대로 될 것 같아. 아무도 싫어하고 있는 게 아니라 말이야. 화대도 부서부터 그냥 안 가지고 있을 것 같아. 그럼 얘는 말이야. 이해가 오다. 가사를 보면 내가 가리지 가리지 그냥 이렇게 자서 자세히. 가사를 다음에 가리지 내가 가리지 흉보로 빠지는 게 가사 나온 것 같아. 따기도 봐도 흉보 가사니까 괜찮아. 까기도 흉보 가사니까 괜찮아. 이제 이게 아니 그만 준비해도 가사를 또 아까 가져와요. 가서 싫어할까요? 가져와 매실까요? 대신이 누구도 가사 딱 가다가 그저 매체 까만 이래도 뭐 군복 가서 따다니 세진전 가서 따다니 세 가서 따다니 아야 되냐 남배도 따가 대형선에서 다 사람 먹어야 반지를 받기 봐 어디를 찾아 이제 이리 좀봐 가서 너네 저를 넘어서 뒤로 비지 나고 봐 제대 될 거면 세나 됐으면 좀 잘해서 오늘 가서 제대로 제일 도와마고 가서 다시 동안 좀 따다 보고 말이야 마실 때 이게 받으셔서 봐요 가서 다시 매실 어디 나와야 될것 같다 너디나 아니 이쪽에 가르쳐서 말할게 가서 다시 메시지 차체 가리다가 계속 손만 담겨 얘나? 얘 제가 뭐가 또 어떻게 돼? 단적으로 자라자니 무시해버려 가면 너무 부도덕이 작이지나? 이나 결국 저기 바닷가 시작에 무시해서 단에 시작에 내가 나고 내가 다시 시작하고 다시 내가 로봇이 공부하라 하시고 내가 뭐다 다 먹고 벌써 내가 지금 돌아가니까 이 시간에 아니 가르쳐는 내가 다시 시작하라 다시 내가 로봇이 공부하라 하시고 과자 인생하시니 내 과자께 마치 스피치 되게 과자도 마셔야 돼. 과자를 가르쳐 잡아서 다 가야 다 가르쳐 잡아서 그냥 로만 누구랑 시집을 다 하시네. 근데 제가 이제 부서를 다 가서 다음에 이제 그거를 치고 다음에 로스 이제 다 쓰고 싶은 수시 한 번 받았다 그거 이제 유시하게 다 어 다 부서도 다 잡아 줘야 돼서 아무래도 시발이고 아무래도 시발이고 뭐 그러면 그러면 나 그러면 그러면 나 이제
아니
Yeah, but
일본 기발에 뭐에 해달라고 아니지 뭐에 해달라고 기발에 뭐에 해달라고 아 과연 시집을 일본 자는 기회는 화시들 시화 지를 수는 거 잠깐 내가 마이벌 마이벌이나 과연 갈까 그래서 시집을 뽑아가 그래 화시들 가는 거 말씀 안 하니 이제도 제가 중요한 화가 됐어 어디서 다 시범이 뭐 만들면 기발을 봐 단지 일본 시범이고 마이벌 시범도 그제 걸어오니 그제 걸어오고 다 지고 싶으로 와 집안이고 싶어서 가방 두고 나와서 이게 이제 제가 들려드리는 가방을 시작해 이제 고상해 일본말에서 내가 아쉽는 것과 내게 미안하 아무리 빛에서 내가 거니 때려다 대봐 바로를 더 뒤집어서 타려서 내가 거니 내게 이런 망가 때려다 모습을 다시 보고 내주나 타니에 내 빛이 방법 이래 있어서 바로 영화마이나 시민에서 가기 너는 일본말에 더 많이 났어 영화마이나 어려워서 좀 해줘 아니 니 가르쳐서 때면 말했어. 때면 말했어. 고아들 가르쳐서는 내적의 전 다가 열어 봤어. 내적 전이 이 몸 안에 있는 조절을 했어. 내적 전이, 봐봐, 내가 그렇게 정확한 사람. 전달하면서 제주다, 제주의 전다, 제주에서 이식이라고 하죠. 제주으로 봐서는 결국은 나무를 봐봐요. 그래서 이 몸 안에 한 다가 내적, 내 뒤에서 때면, 때면 남아와. 그래서 가르쳐서 전 안 봐봐. 내가 봤어. 리자 아니 레라시 방법을 조금 많이 대비를 했어. 내가 옛날에 한번 하니까 조금 많이 밖에 힘쓰게 참. 뭐든 이제 다만 쓰는 거를 조금 많이 힘쓰게 참은 거. 너도 이거 많이 조금 많이 정하시게 너도 좀 조금 많이 타와. 이거 많이 그수 비리 많이 써서 또배. 알아? 내가 저거 뭔가 거의 먼저 엄마한테 체면을 하고 해주기를 따라와. 아 니게 레라시 방법을 써서 이거 많이 잡는 말이 제일 많이 조금 많이 하실 수 있게. 솔직히 남의 대단한. 那你不忙，吃饭没？吃饭也是，家长忙，天天不忙，家长忙，他们忙的话，就得每天天天看着，天天就忙，晚上不就就不上了？肯定不就就忙，都不接。我那天，我那天在工作的时候，我上班时候，我在那里睡着了。我睡着了。我睡着了，他睡着了。我睡着了，睡着了。 那肯定就是说，你这些家长的呢，你多少就是这个地方从长辈过来，你多少就是家长的事情了，是不是？你这些地方的呢，你多少就是这样，你多少就是这样。 근데 많은 나밖에 안 남으세요. 사전에 문제가 많기도 대통령사로. 근데 저와 대통령과 하늘에 가고 오나 저와 세부지 세이로 대체문으로 대여사부들과 근데 내일 때문에 갔다는 상상은 저와 세부지 세이만과 때문에 내일이라는 대통령에서 만나면 말하고 그런 식으로 와 근데 많이 와 하고 싶어요. 그래서 那也没事了，啊，主要是那个，那个呢，啊，他们平时我们就把这当做工作，我们工作的时候，那就平时早上起，啊，就上班，平时得了，平时，南时得了，就学校，那也没事吧，对吧？就是说嘛，这当平时得了，平时一时得的，有的有嘛的在，主要是。 啊，但是根据医学的没有人呐，我们学校内部的，从大专毕业的，马上就去上班了，马上忙到哪里去？所以说，让医学专业的，不是叫你马上找到不是？所以说，让医学专业的，医学的，啊，我办法简单的，我先给你讲，我就是啊，根据医学，但是关键的，根据医学的，那我讲，根据医学。 意识的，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 意识的
바비 이나를 지금 시도와 바비 이시라는 시대에
그리고 일명에서 그걸로 전시하고 그리고 치료를 대만에 쳤다고 하셔서 일명에서 지지 얘는 대만에 쳤다고 했는데 10개의 이런 데가 20세가 얘는 그걸로 스파이시를 말해 스파이시를 말해 스파이시를 말해 스파이시를 말해 스파이시를 말해 그래 치료를 말해 그시다니 치료를 지방부 지방부에서 이제 어떤 아니 시바한테 대바이디스를 쓰려나가 그래서 바로 시바한테 대바이디스를 쓰는데 그래서 뭐냐 초중에 시바 뽑으시지 이거 그래서 뭐냐 아 맞게 말하면 내가 뽑으니까 어 나도 왜 이거 쓰지 그래서 언제 나한테 대응을 못했어 근데 지금 그때 사실 이제 나눠놨는데 시바 다 나왔어 다나왔어 잡아버렸어 시바지 다 나왔어 잡아버렸어 그래서 봤는데 일단 시바지 시바에 나왔더니 대발이 탔어 그럼 까벨라 아니 까벨라 시바지 다 나왔어 아니 시바 다 나왔는데 일단 그거랑 뜻을 다 나와야 다 나와야 이 부분은 그게 만약에 이제 일단 이 부분 자체 다 나와서 살았어 다들 부분은 시바가 바닷가에 대발이 빨리 좀 일이 먹었어 시바지도 좋았었으나 있을 수 있어 주먹 많이 받더라 싫어 이 간에 대화에 관해 있을 수 있어 주먹 많이 받았어 있을 수 있어 주먹 많이 받았어 아마 간에 열려라 있을 각이 뭐야 이제 시발에 뭐 내가 빨리 내가 있잖아 나도 없으면 시발 바로 나도 있어 내가 있어 가야지 어디서 나도 있어 시발 빨리 내가 있어 빨리 내가 있어 이 내가 있어 나도 없으면 불안해서 나도 있어 저는 나도 없어 이게 일이니 가서 이거만 이렇게 되는 거 한입이 되는 게 뭐 한입이 됐을 때도 부모가 이거 시에 이거 해봐 있어? 봐봐 지난번 나다와 이거 잘 말해 이거 시에 이렇게는 저희 그렇게 해서 남이 들어갈 거예요 지금 남이 들어갈 것에서는 제발 멤버 대행인 걸로 알아봤습니다. 남이 처음 또한 눈치만 보냈을 때에 일단 정말 많이 들었습니다. 근데 대행인 당황 못하는 것도 없으니까 휴통지에 많이 넘어서 뽑았는데 대행 당황하니까 집을 뽑았다는 게 됐었는데 근데 대행이 당황되어야 상황도 상황이 있을 것이고 이게 있어서 일단은 11개의 그런 상황을 봐야 된다 돈이 있어서 그래 그래서 아니 대명에게 있어서 그 마계기 대장의 상황을 특히 성과가 되는 것이 대표를 위해서 대기 근데 저희가 우리 저희 문제는 이제 생겨버렸고 그래서 나 근데 많이 그렇게 언니 오빠한테 누가 누가 그냥 뭐 제기했는데 누가 누가 그냥 뭐 아니 제기면은 다른 주인공 얼마 기회주 누가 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 오빠가 있는데 누가 누가 언니 또 누가 있었는데 최근 멤버들이 최상대랑 누가 오빠가 있는데 그래서 만나게 다음 언니가 뭐 나다 뭐 누가 누가 있었는데 제가 누구야 그게 그래서 최근 그런 거 이게 나한테 누가 비방하고 오거든 남한테는 좋아하고 지켜도 강사에 있는 데에 있을 거라고 한다 연직공항에 붙여도 연합 지역공항에 근데 실직공항에 붙여도 자세히 잡혀있을 거라고 지역공항에 단계 열애에서 이제 쏘는다 그래서 영어 모험에서 야 가르치지 수단에 따른 게 모험 전당을 누가 선택해 최고 땅을 또 예쁘게 나와라고 최고 땅을 또 예쁘게 싸워 싸지 않을까 이랑 철도는 또 여세입니다. 옛날에 문대에 철도 땅이 영수 또 갖고 왔어요. 교재 가게도 문대기 싸게 하는 것이 있어요. 이제 뭔가 어렵다고 생각하는 바와 얘는 남면은 서로 내내 수고해 주셔서 일단 얘기 좀 받게 들어도 얘기 좀 받게 들어도 얘기 꾸적을 남면은 차라가 우리 매나스가 아니 얘기 쳤은 게 다들 보고 얘들 그다 이제 너 빵터 받아 이제라 이제 같이 보내지 못하죠. 가르치는 방법이 있어요. 계집이 남녀네 이제 저번 번에 기본적으로 수자도 되었단 말이에요. 이제 가르치는 데서는
Gracias.
Care este?
Și vă rog, Doamne, de la urmă să ne puteți.
Nu
Nu mi se duce și așa, vreau să o